వేయించుకోవాలి, ఎందుకు వేయించుకోవాలి, ఎన్ని డోసెస్ వేయించుకోవాలి? నమస్తే అండి, నేను డాక్టర్ అమృత, గైనకాలజిస్ట్ ఫ్రమ్ కాకినాడ. ఇవి 2 డోసెస్ 4 వీక్స్ గ్యాప్లో వేయించుకోవాలి. సెకండ్ డోస్ 36 వీక్స్ బిఫోర్ కంప్లీట్ చేయాలి. టీడీ 4th మంత్ నుంచి స్టార్ట్ చేసి టీడీపీ 28 వీక్స్ నుంచి 36 వీక్స్ లోపు ఎప్పుడన్నా తీసుకోవచ్చు. సో టీడీ 24 వీక్స్ అప్పుడు, టీడీపీ 28 వీక్స్ అప్పుడు చేయించుకోవడం మంచిది. సెకండ్ డోస్ మిస్ అయితే 36 వీక్స్ లోపు ఎప్పుడన్నా వేయించుకోవచ్చు. టీడీపీ ఎందుకు వేయించుకోవాలి? టీడీపీ టెటనస్, డిప్తీరియా, పర్టిసెస్, ఇవి 3 టైప్స్ ఆఫ్ బ్యాక్టీరియా. టెటనస్ అనేది నర్వ్స్ని ఇన్ఫెక్ట్ అయ్యి కండరాలు బిగుతుగా అయ్యేలా చేస్తుంది. పర్టిసెస్ ఇది మూఫింగ్ కాఫ్, సివియర్ కాఫ్ అండ్ ఆయాసం కూడా వచ్చేలా చేస్తుంది. డిఫ్తీరియా అనేది థ్రోట్, నోజ్ ఇన్ఫెక్ట్ అయ్యి మెడ వాపు వచ్చేలా చేస్తుంది. అండ్ హార్ట్, నర్వ్, కిడ్నీ ఫెయిల్యూర్ కూడా కాజ్ చేసే ఛాన్సెస్ ఉంటుంది. సో ఈ 3 వేయించుకోవడం వల్ల మదర్కే కాదు బేబీకి కూడా ప్రొటెక్షన్ లభిస్తుంది. అండ్ ఎందుకంటే బేబీస్ వ్యాక్సినేషన్ షెడ్యూల్లో ఈ వ్యాక్సిన్స్ 2nd మంత్ వరకు ఇంక్లూడ్ అవ్వండి. సో ఇనీషియల్ స్టేజెస్లో నియోనేటల్ పీరియడ్ ఫస్ట్ 2 మంత్స్ బేబీస్కి వీటి నుంచి ప్రొటెక్షన్ అయితే డెఫినెట్గా ఉంటుంది. సో అఫోర్డబిలిటీ ఉన్న వాళ్ళు టీడీపీ వేయించుకోవడం చాలా బెస్ట్. లేనప్పుడు టీడీ అన్న వేయించుకోవాలి.